กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ติ๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป กระจายเสียงในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว ถวายก๋านต้อนรับและเจริญปอนต้อนรับ ยังครูบาอาจ๋ารย์ ตลอดจ๋นสาธุชน FC แฟนรายก๋านตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC ทุกท่าน วันนี้ต้องขอประทานอภัย อาจจะเข้ารายก๋านล่าจ๊าไปกว่าปกติ เวลาต๋อนนี้ก็ผ่านไป 20 กว่านาที ทั้งนี้และทั้งนั้น เข้าใจ๋ว่าท่าน ผอ. อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิดสัญญาณอาจจะจ๊าไปหน่อย เพราะว่าคงจะงีบอะเนาะ ก็น่าหันใจ๋ เพราะว่าจะเป๋นท่านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลคลื่น 96 บ่ว่าจะเป๋นท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ต้องดูแลตลอด นั่งอยู่หน้าคอมหน้าจอ ไปไหนก็บ่ได้ บ่ได้พักได้ผ่อน วันนี้ก็เลยเปิดสัญญาณจ๊าไปหน่อย แต่ก็ไม่เป็นไรเนาะ มาช้าดีกว่าไม่มา ใผบ่อยู่ใผบ่ฮู้เนาะ เจ้าหน้าที่ผู้ควบคุมการกระจายเสียงนี่นะ เปื้อปี้น้องศรัทธานาบุญ บางเตื้อก็จะปอมุขำโต๊ะ บางเตื้อก็ปอหลับขำโต๊ะนะ ต้องคอยควบคุม บ่หื้อมันหลุด เพราะมันบ่ได้ใจ๊สายสัญญาณเหมือนปกติ ต้องใจ๊สัญญาณทางอากาศ บางเตื้อก็เน็ตหลุดพ่อง บางเตื้อก็ไฟดับพ่อง ต้องคอยเชื่อม คอยต่อสัญญาณอยู่ตลอด ดังนั้นก็อาจจะพักจะเพลียพ่อง เพราะนั้นวันนี้ต้องขอสุมา อาจจะล่าจ๊าไป แต่จะใดก็ต๋าม ได้มาปบมาปะกับป้อออกแม่ออกศรัทธานาบุญ วันนี้ขอเป๋นก๋านปบปะตึงหน้าจอตึงบ้านเนาะ ก็เดี๋ยวจะได้ตั๊กได้ตายกั๋น ในต๋อนนี้ก็เจริญปอนต้อนรับเน่อ ครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาแล้ว มันตางหน้าจอเฟซบุ๊กไลฟ์ ก็เข้ามากั๋นหลวงหลาย ก็เจริญปอนเน่อ น้าน้องคนเดิม กราบไหว้สาเจ้า สาธุ เจริญปอน มาปบมาปะกั๋นในรายก๋านเน่อ กราบถวายก๋านต้อนรับต้านเจ้า พระครูสิริวชิโรภาส โอ้ วันนี้ได้เข้ามาดูมาชมรายก๋าน เปิ้นว่าใดเนี่ย สาธุ อรุณสวัสดิ์ครับหลวงปู่ โอ้ เป๋นหลวงปู่แล้วเน่อ หลวงปู่ ถ้าเฮาเป๋นหลวงปู่ ต้านพระครูเป๋นหลวงพ่อละ สาธุเน่อ บุญฮักษา เฮงๆ อย่างเปิ้นตังว่า เฮงๆ อย่างเฮงๆ อย่างก็ เฮงๆ พาพา หาหาลือลือ เนี่ย ภาษากำ คาถาเงินล้านของเปิ้น เอาแบ่งมาตังวังสิงห์คำไปพ่องเน่อ แล้วก็มีน้าน้องคนเดิมบอกว่า ฟังและชมและฟัง ภาพและเสียงชัดเจนเจ้า อยู่เจดีย์แม่ครัว เจดีย์แม่ครัว ลุกมาก็เยียะกิ๋นข้าวครัวเหียเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมปี้จัญญา ฟองศักดิ์ แล้วก็มีหนุ่มน้อยเมืองเหนือ สาธุ ไหว้สายามเจ๊าครับ เฮงๆ รวยๆ เน่อ มาเจียงใหม่ก็ตึงแวะหากั๋นเนาะ น้ำมันรถมันแปง เลยบ่แวะหา ฮู้ว่าหันแต่ติดต๋ามต๋ามเฟซเปิ้น วันนี้จะมาท่องเที่ยวในเจียงใหม่ ดั้นด้นจากเจียงฮายมาเจียงใหม่ แวะเข้ามาหาก็บ่แวะเนาะ หื้อกั๋วยืมสตางค์ สาธุ ขอบคุณบุญฮักษาเน่อ เจริญปอนโยมปี้ลักษณะ เกดีย์ สาธุเจ้า วันนี้อากาศหนาวเนาะ วันนี้เย็น จะอย่าออกไปตังนอก ไปหดน้ำต้นไม้ กำสะยังหดน้ำยามเจ๊ามันเย็น ก็เลยเอาผ้าตุ้มเข้าไป ลวดตุ้มมาออกรายก๋าน อยู่ในห้องนี่จะอุ่นหน่อย แต่ถ้าอยู่ตังนอกนี่มันจะเย็น ก็อนุโมทนาขอบคุณเน่อ เจริญปอนครูบอย เอ้า อันนี้ก็ศิลปินเอก ปุ้น สดไปตางบึดก็ไปตางแม่สะเลียง บึดก็ไปตางฮอด ผู้มันหื้อได้เข้าวังห้ามลืมเน่อ ชุดใหญ่ จัดไปหลวงพ่อ สาธุตวย กราบถวายการต้อนรับหลวงพ่อท่านพระครูสถิตเจติยารักษ์ กราบไหว้สาเจ้า ไหว้สาครับ สาธุหลวงพ่อเน่อ บุญฮักษา ไปลืมเน่อ แป๋งต้นใหญ่ๆ มา แม่จันดีจะตั้งต้นนั้น 1 ล้าน ของหลวงพ่อท่านพระครูแหม 1 ล้าน สาธุ ขอบคุณท่าน ขึ้นมาพอดี โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาท่านพระครูเจ้า สาธุเน่อแม่เน่อ ไปลืมเน่อ ของแม่ล้าน ของท่านพระครูล้าน ล้าน เป๋น 2 ล้านละ ศรัทธาฮอมแหมล้าน ปอยหลวงนี่นะ เอามาจุกั๋น อาจ๋ารย์พระครูสิริวชิโรภาสว่าหนาว หนาว อย่างก็ แต่ว่าจัดรายก๋านคืน 96 โยมเปิ้นขอเพลงนะ เพลงของแม่สมศรี แม่ผ่องศรี แม่ผ่องศรี กอดหมอนนอนหนาว เปิ้นเน่อ ตังอัน ไอ้หยังก็ สันป่าฝ้ายปู้นนะ กอดหมอนนอนหนาว สาธุ เจริญปอน ยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า วันนี้หนาวขนาดเน่อ เพลงก็ม่วน เพลงนี่นะ ต้องจ่ายมาเน่อ ใผฟังนะ เอาเพลงละ 50 บาทปอละ แต่ว่า 96 เปิ้นจัดเพลง อ้อ ป้อเลี้ยงจ่ายเพลงละแสนก่อนนะ แม่เลี้ยงจ่ายเพลงละ 5,000 นะ หมู่นั้นเพลงละร้อยละร้อย เจริญปอนเน่อ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับผม กราบไหว้สาเจ้า จะได้ฟังน้ำฟังธรรม ขวัญใจ๋ศรัทธา FC แฟนรายก๋าน เนี่ย ป้อเลี้ยงเปิ้นจะคอมเมนต์หื้อก๋ำลังใจ๋ตลอด แต่ว่าก็ต้องขออนุโมทนาบุญขอบคุณเน่อ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา มหารัตนอุบาสก มหารัตนอุบาสิกา บ้านวังสิงห์คำ ป้อเลี้ยงแม่เลี้ยงได้นำปัจจัยมาร่วมโมทนาบุญตะวานี้ โดยเป๋นเจ้าภาพ นึ่งก็คือสังฆตานถวายพระมหาเถระ นึ่ง จ๋ำนวน 12 ชุด สังฆตาน ไตยตาน ฮับหัววัด ปอยหลวงแหม 108 วัด เป๋นเจ้าภาพเก้าอี้หลุย เปื้อตั้งหื้อญาติโยมได้นั่งสบายสบายบนวิหารแหม ตั๋วละ 4,000 4,000 จ๋ำนวนทั้งหมด 21 ตั๋ว เป๋นเจ้าภาพโต๊ะ โต๊ะฉันเพล โต๊ะเก้าอี้ พร้อมเก้าอี้หลุย หนึ่งชุด 50,000 บาท แล้วก็ขันแก้วตังสาม ขันใหญ่ขันหลวง ปะโถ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  มีไหนเน่อ ผ่อเต๊อะ เป๋นได้ขันแก้วตังสามหลวง สูง 1 เมตร 20 กว้าง 1 เมตร 20 เนี่ย สมใจ๋เต๋มใจ๋ อันของป้อเลี้ยงได้ตาน แล้วก็เป๋นเจ้าภาพตุง เบ็ดเสร็จรวม หันตุ๊เจ้าข้าได้พัดหางนกยูง อ้าว จัดไป ป้อเลี้ยงว่า อยากได้อะไรจัดไป กะวานี้ รวมเบ็ดเสร็จทั้งหมดเป๋นปัจจัยอยู่ 210,000 บาทถ้วน สาธุเน่อ อนุโมทนา ญาติโยมก็อนุโมทนาบุญร่วมกั๋นกับป้อเลี้ยงแม่เลี้ยงตวย แล้วก็ตะวานี้ บุญฉันมี มาปบมาปะกั๋น สิงห์เหนือ เสือใต้ สิงห์เหนือบ่มาเตื้อ เสือใต้ โยมแม่ปราณี พยัคฆไคหพล ก็มาเอาต้นคาไปปักปัจจัย เอาต้นไป เอาไม้ไป แล้วจะใส่ปัจจัยมา แต่จะได้เต้าใดยังบ่ฮู้เตื้อ ขอบคุณตวย เจริญปอนโยมปี้หนาน จรัญ ปิยะจันทร์ ปี้หนานล่าเน่อ อาสลม ปิยะจันทร์ ดอยซิว อันนี้เข้ามาชม เข้ามาติดตามเป๋น FC แฟนรายก๋านตวย สาธุ อนุโมทนาบุญตวยเน่อ ตางบ้านใผจะอู้ตวยก็เข้ามาได้เน่อ วันนี้ขอ เพราะว่าเวลามันจะบรรยายธรรมก็จะบ่ปอ ก็ขอเป๋นสัพเพเหระเหียสักวันเนาะ สัพเพเหระเหียสักวัน ซึ่งต๋อนนี้ก่ำลังตั๊กตาย FC ตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านก็จะน้อยจ๋วย จะไปน้อยจ๋วย ฟังก็ใค่อู้ก็เข้ามาได้นะ วันนี้ขอฟรีสไตล์ ก็เดี๋ยวจะได้แจ้งข่าวสารหยังตวย 0817836540 เข้ามาได้ตวย เปิดแล้วก็บอกบ่เปิด บอกเปิ้นโทรแล้วจั่งบ่เปิดนะ เออ เปิดละ ป้อเลี้ยงเข้ามาพอดี เดี๋ยวเบรกตางหน้าจอก่อนเนาะ ตั๊กตายตางบ้านก็เดี๋ยว เจริญปอนโยมป้อเลี้ยง ครับ กราบไหว้สาครับ ยามเจ๊า ไหว้สาครูบาต้านเจ้า ขอสาธุเน่อ ไหว้สานักศีลนักบุญ มาร่วมกั๋น นั่นพระครูก็ดูแลสุขภาพเน่อครับ หนาวเย็นเน่อ ก็ได้เปิดเพลงแม่ผ่องศรีบ่ กอดหมอนนอนหนาวอะ สบายดีใจ๋เน่อ ได้ปาแม่ปานี เออ เสือใต้ สิงห์เหนือเสือใต้ โอ้ ดีอกดีใจ๋ ปิ๊กไป โอ้ หน้าต๋าสดชื่นเน่อเปิ้นนะ ปิ๊กไปให้เป๋นหลับก่ะ นักศีลนักบุญแต๊ครับ ฮะ ปิ๊ก ปิ๊กไปแต่ว่าลวดไป ปะกั๋นโนดี เป๋นบุญใหญ่บุญหลวงแต๊เน่อครับ สาธุ ครับ ไหว้สาครับ ปิ๊กไปแต่ว่าให้เป๋นหลับเนาะ เปิ้นเปิดเพลงบ่มีเพลงอยู่สักคน เออ ดีอกดีใจ๋ ก็อยากต้นใหญ่ต้นหลวงมาเน่อ ต้อนฮับเต็มตี้ ครับ ไหว้สา สาธุ อนุโมทนา ครับ แต่ว่าเปิดเพลงตึงสอง ตึงเพลงอยากให้เธอเข้าใจ ตึงเพลงค่าน้ำนม ดักปิ้งไท้ไปเผื่อเข้าเฝ้าพญาอินทร์ ดีใจ๋ได้ทำบุญ แต่ว่าได้มาปบมาปะ ปิ๊กไปก็เลยหลับ แต่ว่าจัดรายก๋านเปิดเพลงหื้อฟังสักกำ ฟังก็มาจ่ายนี่เนาะ กับเพลงนะ ตางบ้านก็เข้ามา ใผจะอู้ตวย ฟังอยู่ก็เข้ามาได้เน่อ เจริญปอนกับโยม นั่นแหละมาแล้ว เด็กหญิงจันทร์คำ แสงบุญ บ่หย่อย ไหว้สาเจ้า ไหว้สาเจ้า เจ้า เตี้ย วันนี้มันมีธรรมนะเจ้า มันบ่ตันละอุ๊ย ปอกะไปฟังบ่ก้ายกะฟังธรรมอะ กะฟังสัพเพเหระเนี่ยพ่องกะเอี้ยกะใค่อู้ใค่หัวกั๋นม่วนเนี่ยพ่องสักวันกะอุ๊ย อย่าอั้นกะ จะอี้พ่อง อย่าอั้นพ่องกะเจ้า อันนั้นกะจะไปถามหาธรรมอยู่บ่นี่ บรรยายธรรมเปิ้นอู้ไปดีจบ มาถามบรรยายธรรมกั๋นธรรมก็บ่ใจ้ เตี้ยพ่อง อันนี้พ่อง เออ สลับบรรยากาศไปหลายๆ น่ะเนาะ เจ้า เออ ก็เดี๋ยวค่อยฟังไปเลอะธรรมอะ ปะโถ 96 กะ ปะโถ หมูขี้โตนก็เดี๋ยว 104 ว่ะ ตุ๊ลุงก็เปลี่ยนบรรยากาศหื้ออุ๊ยพ่องก่อน ขอเป๋นส่วนตั๋ว ส่วนตั๋วสักวันก่อนเนาะ เออ เอา หลับต่อเถอะเนอะ สาธุ อนุโมทนา อันแม่หม่อนตึงจ่มดีนะ ก็เฮาบ่เตศน์ธรรมก็จ่ม อันนี้บ่มีธรรมกั๋นนะ เปิ้นบอกว่ากะเดี่ยว วันนี้ขอส่วนตั๋วสัพเพเหระสักเจ๊า สักวัน จะได้อู้ได้จ๋ากั๋นม่วนๆ สักวัน นั่นเถอะ ปี้น้องตังเอฟซีเข้ามาตังจอหน้าจอบ่ได้ตั๊กกั๋นดี อ้าว ขอบคุณอนุโมทนา ท่านพระครูสิริว่าใด นอนฟังตี้แม่สอด ปดโต้ ไปหยังเมียวดีปู้นน่ะ ไปอันซื้อครัวมาฝากตวยเน่อ ไปแม่สอด ไปเมียวดีเนี่ย โอ้ เฮงๆ แต๊ของเปิ้นน่ะ อ้าว เจริญปอนปี้หมอ หนาวก่อ หนาวเจ้า กราบไหว้สาเจ้าท่านพระครู เออ เจริญปอน ก๋างเดือนมกราจะเข้าไปหาท่านพระครูนะคะ ว่าไปถวายตานอันสตางค์หอวัดนะเจ้า แล้วก็ร่วมทำบุญไหว้หลวงตวยนะเจ้า แป๋งโต๊ะใหญ่ๆ เอาโต๊ะตั้งตี้อัน รพ.สต. หั้นเน่อ เออ ใส่ใหญ่ๆ ไปเดี๋ยวตุ๊ลุยประกาศไปฮอมปี้หมอหั้นเน่อ อี เจ้า แป๋งโต๊ะตั้งไว้ตี้สถานี เดี๋ยวจะบอกหื้อเขาไปฮอมกั๋นหั้นเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า ท่านพระครูนี่หนาวขนาดเลยค่ะ วันนี้ผมได้ไปออกรถถีบเลย มันหนาว วันนี้ก๋านโยมวัดอันตุ๊เจ้าเปิ้นเสีย วันนี้เฮ้ยหนาวเนาะ ตุ้มผ้าออกรายก๋านเนี่ย วันนี้เย็นขนาดค่ะ 13 องศาค่ะเจ้า วันนี้คุณแม่แตง อยู่ตังในห้องนี่หมอกม่วน แต่ถ้าออกไปนอกนี่เย็น เจ้า เจ้า สาธุเน่อ ปี้หมอเน่อ บุญฮักษา โจคดีปี๋ใหม่ สาธุ สาธุค่ะ ค่ะ โยมปี้หมอมัทนามพันธ์ หัวหน้า รพ.สต. แต่ต้นมื้อ หนาวตังปู๊น 10 กว่าองศาลอ โอ้ ฮักษาสุขภาพกั๋นตวยเน่อ โอ้ ต้านพระครูสิริวชิโรภาส ป้อเลี้ยงสันป่าฝ้าย ไปนอนเมียวดีปู๊น ฮิมเมียวดีปู๊น ระวังเน่อ แอ่วม่วนๆ เน่อ ฝากแอ่วตวย เจริญปอนโยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ สาธุ ตุ๊ลุงในวังเสียงทอง เสียงทองแหบๆ ละบ่าเดี่ยวนี้ สาธุเน่อ ขอบคุณตวย เจริญปอนต้อนรับ พิทยาจารย์ แล้วก็หยังอะ พิทยาจารย์ ปู่จารย์วัด แล้วก็พิธีกรจื้อดัง ปี้หนานอีสม เตปิน อีสมเจ็ดสี อันนี้ก็ร่วมโมทนาสังฆทานชุดใหญ่ หนึ่งชุด 25,000 เออ 2,500 สาธุ ขอบคุณเน่อ กับอาจ๋ารย์ พิทยาจารย์ ปี้หนานอีสมเจ็ดสีตวย สาธุ ฮักษาสุขภาพตวยนะครับ เหมือนเดียวกั๋นเน่อ ปี้หนานก็ฮักษาสุขภาพตวย แต่ว่าหันไปเป๋นอาจ๋ารย์ตี้ไหนอะ ได้ยินเสียงแยกๆๆ อยู่ แล้วก็ โอ้ ถวายก๋านต้อนรับต้านเจ้าเสน่ห์กะหลง ไหว้สาครับผม ไหว้สาเหมือนกั๋นเน่อ ตุ๊ลุง ไปฮ้องบ่ตุ๊ลุงได้โขดนะ ฮ้องตุ๊ลุงบ่อู้ตวยละอี้นะ โอ้ ไป อันหันเปิ้นเอาหยังก็ เปิ้นไป หยังก็เนี่ย สอดผ่องประเทศเน่อ สักวันคงจะได้เอามาในวัง จะฟังประเทศมหาชาติทรงเครื่อง ก็ต้องปู่พราหมณ์ บางทีว่ะ ไอ้จันหาจารี บางทีก็ อันเนี้ย เล่นก็ได้ดี ติดต๋ามอยู่เน่อหลวงพ่อเน่อ เตศน์ก็ม่วน ซอล่องน่าน สักวันจะอันส่งไมค์ไปหื้อนะ อันเนี้ยก็ ส่งไมค์ไปแล้วก็ ซอพ่อง อันนี้พ่องออกอากาศนี่เน่อ เดี๋ยวจะลิงก์มาหื้อนะ สักวันก่อน ขอบพระคุณเน่อ หลวงป้อได้เข้ามาติดต๋ามตวยวันนี้ นามเฟซบุ๊กเปิ้น เสน่ห์กาหลง สาธุ ท่านพระครูสิริแซวมา อันเปิ้นมีโยมอุปถัมภ์บำรุงรวยๆ เฮงๆ ขนาด สาธุ ขอบพระคุณเน่อ ก็หน้ากระท่องก็ถาเงินล้านของเปิ้นน่ะ เฮงๆ พาๆ หาๆ มีๆ เนี่ยมันตึงมาคนเดียวมัน กระป้วนนะ เฮาเปิ้นยังมีแถมฮิมเมียวดีปะ ดู เอฟซีเปิ้นนักกันเลยเฮากันเน่อ สาธุ ท่านพระครูตวย โยมแม่ปานีก่ำลังฮับชมอยู่ ขอบพระคุณสำหรับของโปรดเน่อ แต่ว่านี่เปิ้นเอาของโปรดมาหื้อ แต่ไม่บอกว่าคืออะไร แต่ว่าโยมแม่โทรมาถาม เดี๋ยวแม่จะขึ้นไปเน่อ ข้าได้หยังก่อ นี่อู้กั๋นภายในก็เลยโทรบอกเปิ้น เซาะหาหื้อได้อยู่ สาธุ ขอบพระคุณหลายๆ เน่อ เจริญปอนปี้อ้ายยุทธนา จ้างซอหางดง ไหว้สาครับ สาธุ เจริญปอนเน่อ บ่ได้ฟังธรรม ก็ขอหื้อได้ฟังเสียง ฮอซอบ่ หลอนบกจ้ะ โอ้ เปิ้นซอม่วน เสียงกั๊ด เสียงเย็น เดี๋ยวเฮาก่อน พอเปิ้นซอฮ่ำก็เดี๋ยวได้ละ 500 อะ โอ้ เฮาเตะขี้ปุ๋มแบบปอง แบบปอง ไผบ่เตื้อมนะ มีตุ๊เจ้าโตนกะฮะ เปิ้นเอาวันนี้มาลงตะวันนั้นน่ะ นักร้องฮ้องเพลง โป๊ดเต้าเนาะ อายุเนาะ กะเดี๋ยวก็พวงมาลัย แบงค์ร้อย แบงค์ 500 แบงค์ปันบ่ะ กองเข้าไป ป่ายปอหอมแก้มตั๋วแหมนี่ เฮาไปเตศน์กั๋นนี่ เฮาเอาจะเปิ้นไทยดีอะ อัน กั๋นนี้จะบอกหื้อจ้างซอ วันนั้นไอ้จ้างซออยุธนากับแม่ผ่องศรีบ่เป๋นนี่หรอ เป๋นหน้าม้า ตุ๊เจ้ากำลังเตศน์หั้นน่ะ เอาแบงค์ปันสักปึกไปใส่กั๋นนะกะ อันนี้อู้กั๋นเล่นเน่อ วันนี้อย่างตี้บอกไปนะ แม่อุ๊ยหม่อน วันนี้เตศน์ธรรมกะ วันนี้เปิ้นว่าขอสัพเพเหระเหียสักวัน อู้จ๋ากั๋นตึงคลื่น 96 ตึงคลื่น 104 ทุกคลื่น ตี้ฟังตางบ้าน อ้าว วันนี้ปล่อยความ อะหยังก็ ฮ้องหยังก็ หื้อมันไป ความเศร้าความเหงาหมองหื้อมันไปตวยเดือนสี่เป็งค่ะ เดือนสี่เป็งตี้ผ่านมาเนี่ย เผาหลัวหิงพระเจ้า เผาความเศร้าความโศก เผาโรคเผาภัยไปหมด วันนี้ขอเป๋นพิเศษเหียสักวัน อู้จ๋ากั๋นม่วนงันสันเล้าเหียสักวันเนาะ เดี๋ยววันต่อๆ ไปก็สาระบ่ต้องห่วง เพราะของตุ๊ลุงมีรายก๋านตึงวัน ของตาง 96 ก็มี 96 นี่ก็ตั้งแต่ปุ๊ด ผัด ศุกร์ เสาร์ ติ๊ด อาทิตย์นึ่งปะกั๋น 5 วันก่อน แล้วตุ๊ลุงบ่ล่ำได้มีนะ บ่ได้ปะ บางเตื้อก็มีภารกิจ ก็ต้องขอสุมาอภัยตวย ใส่กาบเหียหน่อย ต้านพระครูสิริว่า กาบนี่มันต้องกาบ กาบปุ๊บก็ต้องมีเดิมพันนะ จะซอเอา หลวงป้อต้านพระครูรัตน์อันเสน่ห์กาหลง เพราะว่ากาบครับผม อันต่อสัญญาณโทรศัพท์เข้ามาก็ได้เนาะ แล้วก็ห้ามมันออกอากาศนี่ก็ได้ เดี๋ยวจะลิงก์สัญญาณแล้วอยู่ตางปู๊นฟังก็ได้ ใผจะห้าม ใผจะซอ อายุจะซอก็ได้ อ่ะ วันนี้หื้อโอกาสโทรเข้ามา อย่า เดี๋ยวจะเอาจ่อหน้าไมค์นี่ เจริญปอน สิงห์เหนือ นมัสการเจ้า ว่า ได้ของกิ๋นตางใต้เนาะ ก็เนี้ยว่า ของกิ๋นมันเหมือนกั๋นลอ ตางเหนือก็ไปแหมอย่าง ตางใต้ก็ไปแหมอย่าง ก็เดี๋ยวก็โทรไปตางเหนือแหม อ้าว น้ำหนักจะขึ้นแหมแล้วเน่อ จากหายไป 10 กิโลก็ได้ขึ้นละ ตอมแหมใหม่ บ่ขึ้นเน่อ บ่ขึ้นเน่อ มันตอม เดี๋ยวพอเดี๋ยวอันนี้เหมาะ หยัง มันจะบ่งามเนาะ เจ้า จะบ่งาม นี่ยังปู่พราหมณ์ ปู่พราหมณ์ของต้านอาจ๋ารย์เสน่ห์กาหลง ปู่พราหมณ์เปิ้นงามลอ ขอบคุณ ไอ้เดี่ยวมันเปิ้นไหนเนี่ย บ่าเดี่ยวบ่ได้ยินสักเตื้อ ว่าสดมากำเหรอ มีแต่หมู่เนี้ย อ๋อ อันนี้เสือ อันนี้เป๋นเสือซุ่ม แต่ว่าสดเข้ามากำ มาเป๋นเตื้อ เป๋นเตื้อกะ เจ้า แต่ว่าไปแอ่วผาเจาะอะ อ๋อ ก็เลยบ่ได้ อันเปิดต้านพระครูสักกำ อ๋อ ปู๊นลอ เดี๋ยวพอพระครูสิริอยู่ปู๊น อะหยังก็ แม่สอดฮิมเมียวดีปู๊นน่ะ ประเด็นเนี่ย เวลานี้น่ะ เอ้า เจ้า เจ้า มันจะไปโดนอันหวังเน่อ เดี๋ยวเขาจะอุ้มข้ามไปข้ามฝั่งเมียวดีปู๊นน่ะ สาธุ ขอบคุณนะแม่เน่อ เจ้า ก็เดี๋ยวจะกลิ้งหาอัน อะหยังของฝาก เจ้า สาธุ ขอบคุณ เจ้า โยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ แต่ว่าเสือใต้ สาธุ วันพูก วันเนี้ยกะ บ่ใจ้วันพูก วันเนี้ยเน่อ งานทำบุญอายุวัฒนมงคลครบรอบวันเกิด ของต้านเจ้าพระครูธรรมธรบพิตร วัดเทพนิมิตรแม่ขาน้อยเน่อ ดวดประชาสัมพันธ์เจิญจวนญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้น ตี้วัดแม่ขาน้อย พอดีก็ผู้ใต้บังคับบัญชา ตั๋วเก่าติดงานตี้บ้านนี่ วันนี้งานมีตลอด ยามเจ๊าวันนี้มีศาสนกิจบ้านใหม่ ฉันเพลเสร็จมาตอนก็โศกตี้วัดนี่ เมื่อคืนบ่านึ่งก็เตสน์ปฐมสัมโพธิกถาปฐมสมโพธิตี้วัดยางกวง อ้อ มหาบดีจะได้ไปกิ๋นเน่อยางกวงนี่นะ ปู๊น เปิ้นไปตะอื่นปู๊น ต้านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที นักเตสน์ธรรมาสน์ทอง โอ้ โมทนาบุญตวยเปิ้นบารมี เปิ้นแป๋งวัดแป๋งวาเพียบพร้อมหมด ก่ำลังอันตุ๊ลุงไปฮักษาก๋านหื้อเสร็จเรียบร้อยก็มอบหื้อเปิ้นต่อ เดี๋ยวนี้ปี๋ป๋ายแล้วหมด โด เฮาแป๋งเฮาได้เป๋น 5 ปี๋ยังบ่แล้วก็ ขอบคุณตวย วัดพระธรรมจาริก อย่างเนี้ย บ้านแม่ผาปู ตำบลแม่แดด อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สาธุ โอ้ กราบขอบพระคุณเน่อ ครูบาอาจ๋ารย์เข้ามาวันนี้หลาย ปู๊น โด กัลยาณิวัฒนา นี่บ่เกยไปกำเตื้อเน่อหลวงป้อเน่อ ตี้บ่ไปบ่ใจ้หยังกั๋ว บ่ถ้าหยังแม่ฮ่องสอนนี่ เกิดใหญ่มา 60 ปี๋นี้ยังบ่หันกำเตื้อ ได้ยินเขาว่าปะโต้ ก็ขึ้นไปน่ะ อะหยังก็ ตบไปก็ตบมา ดีบ่ดีก็เอ๊าะ เลยบ่ใค่ไป เป๋นโรคกั๋ว ขึ้นเครื่องบินนี่บ่กั๋ว อันไปตำดอยนี่มันปื๊ดไปปื๊ดมานี่ สักวันก็จะต้องไปแอ่วพ่องกัลยาณิวัฒนานี่ ต้านอาจ๋ารย์เจ้าคุณวิมลมุนี เจ้าคณะอำเภอ ตลอดจ๋นตังวัด ตังกัลยาณิวัฒนานี่หลายวัดตี้เป๋นเอฟซี ขอกราบขอบพระคุณนำกำเน่อ ได้เข้ามาชมมาผ่อวันนี้ ต้านเจ้าอาจ๋ารย์พระครูว่า รวยๆ หลายต่อ ก็ยังไปเต้าเปิ้นใด เปิ้นไปข้างเมียวดี ปะโธ่ เดี๋ยวปกเงิน อะหยังก็ พม่าเปิ้นใจ๊เงินอะหยังก็ เงินกีบ เดี๋ยวได้เงินกีบมานับพ่องบ่ฮู้ เจริญปอนเน่อ เจ้าน้อยมหาวงศ์ เออ บ่ใจ้เจริญปอนนี่ตุ๊ กราบถวายความเคารพเน่อ ถวายก๋านต้อนฮับตวย เจ้าน้อยมหาวงศ์ ผู้มาหื้อก๋วยเตี๋ยวมาจ้วยพ่อง มาสักปันถ้วย เอา โยมแม่ว่าใด เจ้า สาธุเจ้า ว่า ว่า ฉันหรือยังเจ้า ไปถามนะนี่ ถามหน้าไมค์บ่ดี ถามหลังไมค์พุ้น ยัง วันนี้มีนักอยู่ วันนี้เตี้ย อยู่ในตู้อยู่ หนาวก็ต้องตั้ง เก็บไว้อย่างดีนะ เออ นั่นน่ะ เริ่มใส่ปักไว้ดี หนาวก็ปุ้น เจ้า จะปักสวยๆ เออ สาธุ อย่าไปเอาแบงค์สีเทา อันสีเขียวเน่อ อันในวังบ่ มันบ่ค่อยได้ งาม เอาสีเทา อย่างน้อยก็แดงเลยเนาะ เออ สวย นั่นน่ะ น่ะ ป้อเลี้ยงว่าอัน อ่ะ บอก แป๋งยัง อัน เจ้า แป๋งยังเจ้ามันนะ เจ้ามันงามไปหรอ ใผว่าเจ้า ป้อเลี้ยง ตะกี้เปิ้นแซว บ่ได้ยินกา ตั๋วเข้ามา มาลุนป้อเลี้ยงเปิ้นแซวตะกี้โหล เมาอู้กับลูกบ่าว เออ นั่นน่ะ ป้อเลี้ยงแซวตะกี้โหล แซวอีก บอกมัน โอ้ แต่ว่าดีใจ๋มาปะ โยมแม่ปานี เปิ้นงามอีหรอ ขอบคุณเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า ไหว้ เจริญพร สาธุ ขอบคุณ เจ้า โยมแม่ปราณี ขอบคุณของโปรด สาธุตวย เออ เงินจัก ต้านพระครูสิริใบปุ้นได้หลายจัก ปิ๊กมานี่ปะต๊อกกุ้มแล้วเนาะ แป๋งอันหยังก็ เปิ้นแป๋งหอเสื้อวัดหอหยังเปิ้นน่ะ ว่าซืนหันเลขรถเปิ้นก็ออกแล้ว รวยแล้ว เฮาก็รวย รวย รวย รวยอะ ตังในวังบัดนี้มนต์แล้วครับ เออ ในวังก๋ำพร้า เดี๋ยวก่อน ยังบ่ได้ออกเตื้อ ก็แต่ว่าดี อันหัววัดไปละ แต่อันไอ้ตี้จะมายังบ่ได้ตีไปสักตี้เตื้อนะ ฮะ วันนี้ครูบาอาจ๋ารย์เข้ามานัก สาธุ กราบขอบพระคุณเน่อ วันนี้เป๋นสัพเพเหระ เหียวัน ตั๊กตายกั๋นตึงเฟซ ตึงวิทยุ ต้านพระครูวินัยธร เมธาสิทธิ์ บอกว่า หนาวเกิน เดี๋ยวเฮาเปิดเพลงนะฟังบ่ นะ ตี้บอก แต่ว่าโยมแม่ก็จะได้บ่ฮู้ อี่แม่เขาฟังเพลงแม่ผ่องศรี กอดหมอนนอนหนาวเลย ฝากต้านพระครูวินัยธรด้วยเด้อ วินัยธร เมธาสิทธิ์ กอดหมอนนอนหนาว เล่าในส่วงนั้นน่ะ ท่านพระครูสิริฮ้องหื้อฟังไทยดีกา ฮ้องออกมาก็ได้หรอ ต่อสายมาเลย เดี๋ยวจะเปิดออกหน้าไมค์หื้อฟัง โอ้ ครูบาอาจ๋ารย์มากั๋นหลายวันนี้ สาธุอนุโมทนา อันนี้ตางหน้าเฟซเน่อ ตางวิทยุดับปิ้ง ต๋อนเนี้ยนะ ใผจะอู้ตวยตุ๊ลุง ฟังอยู่เข้ามาเลย จะไปฟังเปิ้นอู้บ่ได้ มีส่วนร่วมกั๋นด้วย ร่วมด้วยช่วยกั๋น จะได้ม่วน ป้อหลวงวัดวังสิงห์คำเน่อ จะไปลืม วันตี้ 15 กุมภาพันธ์ เป๋นวันตานจ้อตานตุง ตานแล้วก็จะไปปักต๋ามถนนหนตาง บอกตาง อันนี้เป๋นฮีตประเพณีบ่เก่าบ่เดิม เอาหื้อสาระเหียหน้อย เดว่าวันนี้ยังบ่ได้สักอย่าง ก๋านตานตุงเมื่อก่อนมันมีก๋านสื่อสารเหมือนบ่าเดี่ยว เปิ้นใจ๊ตุงเป๋นสัญลักษณ์ เมื่อก่อนนี้เฮาไปไหน โอ้ ถ้าหันตุงปากตางหั้นน่ะ ก็เดี๋ยวก็แผวละ ก็จะได้ตานจ้อตานตุง อ้าว เจริญปอน ยายผะเลิน ยายผะเลิศ ยายผะเลิน วันนี้อยู่ตางใด อยู่ตี้บ้านต้าเขี้ยนเลยก่อเจ้า อ๋อ สาธุ เมาเขี้ยนไม้หั้นเนาะ เจ้า ไปลืมเน่อ ป้อหลวงแป๋งต้นใหญ่ๆ มาเน่อ เจ้า ปอเปิ้นเอาไปกั๋นละ คนต้น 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 โอ้ ถ้าจะม่วน เอฟซี คณะเอฟซี แฟนรายก๋านตุ๊ลุงในวัง แห่กระตุ้ม ชิงมอง ชิงมอง ม่วนดี เจ้า ปากระซองมานะ มันบ่เปิง แป๋งต้นมาเน่อ เจ้า สาธุ อนุโมทนา เนี่ย ฮีตประเพณี แป๋งไว้ แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน คนเฮาบ่าเดี่ยวนี้ ส่วนมากมีเวลาบ่ว่าง มีเวลาบ่ว่าง ทุกคน 24 ชั่วโมงเหมือนกั๋นหมดเนาะ ตุ๊ลุง ต้านพระครู ต้านละปูนก็ 24 เจียงใหม่ก็ 24 นะ ต้านพระครูสิริไปแอ่วเมียวดีก็ 24 นะ จะ โอ้ เผื่อเวลาเปิ้นไปแอ่ว เพราะฉะนั้นก๋านกิ๋นก๋านตานบ่าเดี่ยว ก็ฮักษาฮีตประเพณีเฮาไว้พ่อง แป๋งต้น แป๋งหยัง แห่แหนแตนแต๊ ในสัง แป๋งสังฆตาน บ่าเดี่ยวนี้ใส่ซอง ใส่ถุงเสื้อมาเหี่ยวจ่อมขลัก บ่ มันบ่คึบ่หนัก เฮ้ย บ่ม่วน ถ้าเฮาแป๋งต้นแป๋งหยังกั๋น แห่กั๋นเข้ามา แบบบ่าเก่าบ่าเดิมนะ โอ้ มันปีติ ใจ้ตุ๊ลุงเฒ่านะ ตุ๊ลุงก็บ่เฒ่าเตื้อ แต่ว่าใค่หันประเพณีบ่าเก่าบ่าเดิมมัน วัดวาอารามเฮาก็เหมือนกั๋นบ่าเดี่ยวนี้ เอาไปกิ๋นไปตาน ตุ๊เจ้าเหียโตน คนขับเหียคน ติ้วสังจุกนะ เข้าตังหลัง ป๊าบ บ่าเปิง มันบ่าเปิงก็เป๋นป้อยหลวงนะ แล้วก็หลายๆ วัดก็จะเป๋นเยียะ ฝากไว้ตวยเนาะ ครูบาอาจ๋ารย์ต้านเจ้าเฮา จ้วยกั๋นสืบสานฮักษาประเพณี อย่างน้อยก็จวนศรัทธาไปวัดไหน สมมุติอย่างหัววัดวังสิงห์คำเนี่ย 400 กว่าหัววัดอะ ถ้ามาวัดละห้าคน ห้าคนก็เปาะ มันถนัดอะ มาจะเป๋น 2,000 หมดฮะ เต็มวัดละ อันนี้หยำแหยม หยำแหยม หยำแหยม มันเปิงกับป้อยหลวง ก็ฝากไว้ตวย อี่ป้ออี่แม่ญาติธรรมตี้ฟังตุ๊ลุงก็เหมือนกั๋นเน่อ แป๋งต้นมา แล้วก็ใส่สังฆตาน มีแม่อุ๊ยคนนึ่งเนี่ย จ๋ำมา เปิ้นอู้หื้อฟัง ก็จ๋ำมาตั้งบ่าเดี่ยวเนี่ย อันต้านพระครูเสียว่าใด แป๋งต้นปักเงินจัดไปเนาะ ดีมากเลย เอามาเต๊อะ เงินหยังเอาหมดอะ เดี๋ยวอย่าไปแลกเอาคนเดียว ได้ยูโรซ้ำดี ก็แม่อุ๊ยเปิ้นบอกว่า ตุ๊ลุง แหงนำไปก็บ่ดี เอาสตางค์ใส่ซองไป บางคนก็ว่า เออ ขอสตางค์มีเต๊อะ มันตึงได้กิ๋น ปะหยังก็ซื้อกิ๋น ก็แล้วเปิ้นยกตั๋วอย่าง ถ้าสมมุติไปอยู่แป๋ดอยป๋ายดอยปู้นลูก อ้าว จะเยียะจาใด ร้านก็บ่มี เซเว่นก็บ่มี ปั๊มน้ำมันก็บ่มี แล้วจะเยียะจาใด จะกิ๋นอะหยัง เอามาสะดุดได้หรอ เนี่ย แป๋งฮีตเจ้นป้อเจ้นแม่เปิ้นแป๋งมาหื้อจะเยียะ ห่อข้าวสุกของกิ๋น ข้าวใส่น้ำข้าวใส่ ได้กิ๋น สตางค์ก็มีใจ๊ เงินก็มีกิ๋น สตางค์ก็มีใจ๊ ของกิ๋นก็มีกิ๋นเนี่ย เฮาได้ยินเปิ้นอู้ละ โอ้ คนเฒ่าเปิ้นกึ๊ดลึกละ เฮาก็ลุก แต่คนบ่าเดี่ยวนี้ง่าย อันเนี้ย อย่างเปิ้นว่าแต๊ ไปอยู่แป๋ดอยอะ เอาแล้ว หิวต๊องฮ้องจอก จอก จอก สตางค์มีปะเลอะ แบงค์ปันเท่านั้นเป๋นปึก แล้วจะไปซื้อตี้ไหนมันมีขายอะ อ่ะ หิวน้ำก็ต้องมีอะ แต่ถ้าเฮาใส่เถิงสังฆตาน มีข้าว มีน้ำ มีข้าวต้ม ขนมหยังใส่เข้าไป สบาย ตางค์ก็เต็มกระเป๋า ข้าวก็มีกิ๋น อันเนี้ยบริวารพวกพ้องเน่อ ฝาก ป้อๆ แม่ๆ ญาติโยมตังหลายตี้ฟังนี่ ลองไปกึ๊ด เออ มันอย่างตุ๊เจ้า มันอย่างตุ๊ลุงเปิ้นว่าแต๊ลู้ เพราะฉะนั้นจะกิ๋นจะตาน เฮาจะหันเจ้นป้ออุ๊ยแม่หม่อนเฮาเมื่อก่อนน่ะ เปิ้นจะตกแต่งดากั๋นโลด อย่างป้อยหลวงจะมีเดือนหน้า เปิ้นแป๋งไว้ละ แป๋งดอกแป๋งดวง สานเปาะสานก๋วยเตียมไว้ บ่ใจ้เหมือนบ่าเดี่ยว เดือดร้อนอย่างฮะ ตางใส่ซอง เขียนจื้อใส่จ้งใส่ตู้ขันหลกปก นะ อันเนี้ยคือเปิ้นฮ้องหยัง วิถีชีวิตป้ออุ๊ยแม่หม่อนเฮาเมื่อก่อน เปิ้นเถิงมาเกิดจาติเนี่ย มีพร้อม บริวาร ของกิ๋นของว่ามีหมด นี่ฝากไปเน่อ ลองเอาไปกึ๊ดไปกึ๊ดผ่อ แป๋งสังฆตาน อยากจะเป๋นก๋วยกา เป๋นเปาะ เป๋นอะหยังใส่ ปฏิสำคัญก็คือข้าวน้ำโภชนะอาหาร อันตี้ว่ากลายเป๋นข้าวติ๊บน้ำติ๊บนั้นมันก็เป๋น อันนั้นคือปู๊น ในภพหน้าปู๊นก่อน แต่ภพบ่าเดี่ยวนี้เอาสตางค์เฮาบ่ใจ้ไปเสกมาได้โลด อย่างท่านพระครูสิริไปแอ่วเมียวดีว่ะ สมมุติไปแอ่วแล้วไปตี้บนตี้มันอัตคัดเนี่ย ข้ามไปฝั่งพม่าไปเนาะ เอาแล้ว สตางค์ก็เป๋นสตางค์ไทย เอาไปใจ๊พม่าก็บ่ได้ เปิ้นใจ๊เงินจ๊าด น้ำก็บ่มีกิ๋น อย่างเงี้ยได้ ถ้าเอาใส่รถไปหมด น้ำก็มีต๊ายรถ น้ำพริกต๋าแดง ข้าว ไข่ต้ม ข้าวหนม มีต๊ายรถหมด จะไปตี้ไหนก็ได้ จะเมียวดี เมียวแด กิ๋นได้หมด ครบชุดนะ อันนี้ฝากไว้ตวยเน่อ กิ๋นใหญ่ตานหลวง ก็ฝากไว้กับทุกท่านตวย เป๋นหยังวันนี้เปิ้นต่อเวลา พระครูว่าจะ 7 โมงแล้วครับ วันนี้ ผอ. ลืมตื่น ตาง 96 นี่หมดเวลาปุ๊บ มันก็เป๋นไปต๋ามตาราง แต่ 104 นี่ฟรีสไตล์ ท่านพระครูบอกว่าจัดเถิง 9 โมงก็ได้หรอก แต่เฮามีเวลาก็เดี๋ยวเฮาก็ต้องหมดเวลาละ จะฝากไว้กับทุกท่านเน่อ วันนี้ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับจมฮับฟัง ทั้งภาพและเสียงตางเฟซบุ๊กไลฟ์ ตลอดจ๋นตางบ้านตางจอง ขอบคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เน่อ เข้ามาอู้มาจ๋า มาสนทนากั๋น แล้วก็ปี้น้องญาติโยมตางบ้านตางจอง ตะกี้อู้หาดไป ไปตึกตานตุงแล้วก็ลวดไปตี้อื่นเนี่ย ป้อยหลวงวัดวังสิงห์คำ วันตี้ 15 ตานจ้อตานตุง วันตี้ 22 วันตี้ 22 เมื่อคืนก็จะมีก๋านเจริญพระพุทธมนต์ ฉลองสมโภช มีก๋านเตสน์ธรรม ปฐมสมโภช ธรรมจักร แล้วก็พุทธาภิเษก วันตี้ 23 กิ๋นข้าวน้ำจ้ำข้าวงายพระมหาเถระ แหมชุดนึ่ง เจริญพระพุทธมนต์ โอกาสหยาดน้ำหมายตาน วันตี้ 24 เป๋นวันตกแต่งดา วันตี้ 25 ครัวตานบ้าน วันตี้ 26 หัววัด 400 กว่าหัววัดเน่อ ใผจะร่วมโมทนาบุญกับตุ๊ลุงก็หัววัด หัววัดละ 300 แล้วก็ไทยตานชุดใหญ่ ถวายพระเถระชุดละ 2,500 อาหารเจ๊าอาหารเพลโต๊ะละ 1,500 ตลอดจ๋นเป๋นเจ้าภาพไทยตานอย่างต่างๆ ก็ติดต่อสอบถามแจ้งความจำนงได้เน่อ ตี้เบอร์โทรศัพท์ 0817836540 วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ